ลูกบ่สำบายนี่ แม่นี่บ่ได้หลับบ่ได้นอนเลยจ้ะ หมดคืนเมื่อคืนนี่ เพิ่นอ้วกไปสามเทื่อ แม่ก็เฝ้าเบิดคืนเป็นห่วงนอนบ่หลับจ้ะ ด้วยความเป็นแม่ มามื้อนี้ตอนกลางเว็นก็คือติดแม่เบิดมื้อเลย บ่ยอมให้ไปไสเลย อุ้มกันอยู่ตลอด บ่ให้วางเลย เวลาเพิ่นบ่สำบายจั่งซี้ เพิ่นก็สิออเซาะเป็นพิเศษเนาะ เด็กน้อย บ่มีที่เพิ่ง มื้อนี้ก็บ่ได้เฮ็ดหยังเลยจ้า ถ้วยก็บ่ได้ล้าง แต่ตื่นเช้าขึ้นมาก็เลยไว้ถ้าเอามาเฮ็ดยามมื้อแลง ยามแลงก็เลยว่าสินึ่งข้าวล้างถ้วยไปนำ แนวกินก็ทันได้มีแนวสิเฮ็ดดอก จักสิกินกับหยัง ยากนำลูกไข้ คันบ่มีแนวกินอีหลีก็คิดว่าสิให้พ่อบ้านน่ะไปซื้อ เพราะว่าบ้านเฮาน่ะมันอยู่ใกล้ตลาดจ้า แถวนี้หากับข้าวได้ง่าย เขาไปซื้อกับข้าวอยู่ในค่ายทหารก็ได้ เพราะว่าบ้านนี่อยู่ติดกันกับค่ายทหาร กับข้าวก็สิหลาย บ่อึดบ่อยากดอกจ้า มื้อหมั่นมื้อบ่หมั่น มื้อใดเฮายากอีหลีก็ไปหาซื้อกินก็ได้ คือจั่งมื้อนี้น่ะยากนำลูกนำเต้า หลายๆ อย่างก็บ่ได้เฮ็ดดอกจ้า แนวกินแค่มานึ่งข้าวล้างถ้วยไว้ กับข้าวก็สิไปหาซื้อกินเอา ช่วงนี้น่ะฝนตกแทบทุกมื้อเลยจ้า ก็เลยเฮ็ดให้เด็กน้อยบ่สำบาย อยู่คลินิกน่ะ มื้อวานนี้พาลูกไปหาหมอ ไปฉีดยา หมอฉีดยาให้ผู้ละเข็ม คนไข้จ้า เด็กน้อยเป็นไข้หลายแฮง เป็นหวัด ผู้ใดก็เป็นหวัด มีขี้มูกคือกันหมด แต่ว่าพี่ป้องกับอีหล่าน่ะบ่ได้มีไข้เด้อจ้า แค่มีน้ำมูก แล้วก็ไอ แล้วก็มีเสลด คือพี่ป้องน่ะ ลาวก็ใหญ่แล้ว ลาวก็สิซังขี้มูกคากเสลดเป็นแม่นบ่ แต่ว่าอีหล่าล่ะนะ ลาวฮอก็ปีหนึ่ง ลาวฮอก็ได้ขวบเดียว เพิ่นสิคากเสลดบ่เป็น เวลามีเสลดอยู่ในคอนี่ เวลานอนจั่งซี้ เพิ่นก็สิหายใจบ่ได้ ถ้าเวลาเป็นไข้เป็นหวัดนี่ เพิ่นก็สิมักอ้วก สิลุกมาอ้วกตอนกลางคืน อ้วกคากเสลดออก เพิ่นก็จั่งสินอนได้ เด็กน้อยไข้นี่เป็นตาลิตนจ้า แม่นี่นอนบ่หลับเลย เสียงหายใจนี่มันสิเป็นคืดขาดคืดขาดอยู่ในดังอยู่ในคอ ต้องเบิ่งอยู่ตลอดเวลา แล้วเวลาอีหล่าลาวเป็นนี่ ลาวสิมักฮากอยู่เบิดคืน แล้วก็ลุกมาไห้ เป็นตาลิตนจ้า เด็กน้อยไข้นี่ โอ้ย กว่าสิใหญ่ ยากคักอยู่ คันผู้ใดอยู่ในวัยนี่ ก็สิเข้าใจกันอยู่ดอก ผู้ใดที่เป็นแม่ลูกอ่อนนี่สิเข้าใจเลย เวลาลูกไข้นี่ บ่ได้หลับบ่ได้นอนดอกผู้เป็นแม่ แล้วเวลาถ้าได้เป็นก็บ่เป็นผู้เดียว ก็มักสิเป็นนำกันทั้งสอง สุดท้ายดีบ่ดีเป็นเบิดบ้านจ้า